మనం 1910లో కనిపించినటువంటి హ్యాలీ కామెట్ ప్రభావం మన మాస్టర్ యోగం పైన, మాస్టర్ C.V.V ఇలా వచ్చినటువంటి ఒక యౌగిక పరిణతి, అదేవిధంగా ప్రపంచంలో కామెట్ ప్రభావంతో పరిణమించినటువంటి అనేక పరిణామాలు మొదలైన విషయాల గురించి మనం మాట్లాడుకుంటూ, ముఖ్యంగా మాస్టర్ C.V.V వృత్తరహిత యోగాన్ని, తారక రాజయోగాన్ని ఒక వృత్తరహిత తారక రాజయోగానికి ఒక లక్ష్యాన్ని ఏర్పరచుకోవడానికి కావాల్సినటువంటి వాతావరణం హ్యారీ కామెట్ రావటం వల్ల సాధ్యమైంది అనేటువంటి విషయాలు కూడా మనం పరిశీలించుకుంటున్నాం. ఇప్పుడు ముఖ్యంగా ప్రాపంచికంగా వచ్చినటువంటి పరిణామాలను గురించి కూడా మనం చూడాలి. ఎందుకంటే వీటికన్నిటికీ కొంత ఒక చరిత్ర ఉంది. ఆ హ్యారీ కామెట్ వచ్చినప్పుడు జరిగిన విషయాలకు కానీ, ఆ ప్రపంచంలో జరిగిన కొన్ని వింతలు, విశేషాలు మొదలైనవి కూడా వాటిని కూడా మనం తెలుసుకుంటాం అవసరం. ఎందుకంటే మనది కూడా ప్రాపంచిక జీవితం అనేటువంటి దాన్ని మనం కాదాం. ఎందుకంటే ఎంత యౌగికంగా పరిణమించాలన్నా కూడా మనకి ఈ ప్రాపంచిక ప్రయాణం అనేటువంటిది, ఈ దైహిక వర్తనం అనేటువంటిది, ఈ రెండు తప్పనిసరి. కాబట్టి యౌగిక జీవనంతో అధ్యాత్మలు విశ్వశక్తులను అందుకునే తీరు వేరు. సో కాబట్టి ఏంటి, మనకి ఇక్కడ మామూలుగా ఉన్నటువంటి ఒక దేహాత్మలు అంటే మామూలుగా సాధారణ ప్రజానీకం ఉండేటువంటి ప్రవర్తించే తీరు వేరు. తర్వాత అంటే యోగ జీవనంతో, యోగ సాధనతో ఏమవుతుంది, మనదందరిది అధ్యాత్మలు అంటే ఒక అధిభౌతికంగా మనం ప్రయాణిస్తున్నట్టు వారం. కాబట్టి మనది అధ్యాత్మలు, కేవలం దేహాత్మలే కాదు, మనం అధ్యాత్మలు. సో కాబట్టి ఈ అధ్యాత్మలు ఏంటి, అటు విశ్వశక్తులను కానీ, ఖగోళ శక్తులను కానీ, లేకపోతే ప్రకృతిపరమైన శక్తులను కానీ మనకు అందే తీరు వేరుగా ఉంటుంది. మామూలు సాధారణ ప్రజానీకానికి అందే తీరు వేరుగా ఉంటూ ఉంటుంది. వారిలో నెగటివిటీ ఏ కోసైనా ఉండదు. వారిలో అంటే ఇక్కడ ఎవరైతే యోగ సాధన జీవితంలో ఉన్నారో, ఎవరు ధ్యానమగ్నమై ఉంటుంటారో, ఎవరు ఒక యౌగిక పరమైనటువంటి ఒక క్రమశిక్షణతోటి జీవితం గడుపుతుంటారో వారికి ఏముంటుంది, వారిలో ఎటువంటి ప్రతికూల ఆలోచన ధోరణి కానీ, ఒక ప్రతికూల దృక్పథం కానీ ఉండదు. దాన్ని మనం ఏమనుకుంటాం, మనం మామూలుగా నెగటివిటీ అంటాం. అంటే ఒక ప్రతికూలత అనేటువంటిది ఏ విధంగానూ ఉండదు. ప్రాపంచికంగా కొన్ని విపరీతాలు చోటు చేసుకున్నప్పటికీ వాటిని శుభ పరిణామాలకు నేపథ్యాలుగానే పరిగణించే స్థితప్రజ్ఞులు యోగులు. సో కాబట్టి ఏంటి, ఎప్పుడైతే ఒక క్రమశిక్షణ అనేటువంటిది యోగ సాధన జీవితంలో ఉంటుందో, ఎప్పుడైతే ఒక అధిభౌతిక ప్రయాణం అనేది సాగుతూ ఉంటుందో, ఎప్పుడైతే ఒక యౌగిక పరిణతి అనేటువంటిది సాధ్యమవుతూ ఉంటుందో, అప్పుడు జరిగేది ఏంటి, యోగ సాధన చేస్తుంటే మనందరిలోనూ స్థిత ప్రజ్ఞత అనేటువంటిది ఒకటి నెలకొంటుంది. సో ఈ స్థిత ప్రజ్ఞత వల్ల ఏంటి, స్థితం అంటేనే మనకు తెలుస్తుంది అక్కడ ప్రజ్ఞ ఏంటంటే ఎటువంటి ఏ విధంగానూ చెల్లించకుండా ఉండటం. అదేవిధంగా దానికి ప్రతిదాన్ని మనం ఇది శుభం, ఇది అశుభం అనేటువంటి విడదీసి చూడటం కానీ అనేటువంటిది పోతుంది మనలో. సో అట్లాగేంటంటే మామూలుగా ప్రపంచం ఇవేవో కొన్ని విపరీతాలు జరిగాయని, లేదా కొన్ని నష్టాలు జరిగాయని చెప్పి, లేదా ఇట్లా ఏమైనా అనుకుంటున్నప్పటికి కూడా మనం మాత్రం ఏం చేస్తాం, వాటిని దీనివల్ల ఏదో ఒక ఈ విశ్వంలో కానీ, ఈ ఖగోళంలో కానీ, లేదా భూగోళం కానీ ఒక పరిణామానికి ఇవన్నీ నేపథ్యాలుగానే మనం చూస్తాం. అంటే ఏ పరిణామంతో జరుగుతుందో, సాధ్యమవుతుందో అది ఒక శుభ పరిణామం కింద, ఒక మంచి కోసం జరిగేటువంటిది అనేటువంటి దాంట్లోనే మన ఆలోచన తీరు సాగుతూ ఉంటుంది అనమాట. గ్రహ మండలాల ప్రభావాలైనా, నక్షత్ర మండలాల ప్రభావాలైనా, తోకచుక్కల ప్రభావాలైనా ప్రస్తుతం మన స్థితికి మెరుగైన స్థితిని జతగలుపుతాయే కానీ జతగలుపుతాయి అన్నదే వారి విశ్వాసం. సో ఏంటి, ఇక్కడ ఏమంటున్నాం మనం,
సో మనకేంటి అది ఏ ప్రభావం అయినా కావచ్చు. అది ఒక గ్రహానికి సంబంధించినటువంటి ఉన్న గ్రహ మండలాల్లో ఉన్నటువంటి వాటి ప్రభావాలైనా అవ్వచ్చు, నక్షత్ర మండలాల్లో ఉన్నటువంటి ప్రభావాలైనా అవ్వచ్చు, లేదా కనిపించకుండా తోకచుక్కల ప్రభావాలైనా కావచ్చు. వీటన్నిటి వల్ల ఏమవుతుంది, మన విశ్వ పరిణామం అనేటువంటిది ఇంకొంత మెరుగు అవ్వటానికి ఇవన్నీ కారణాలు అవుతాయి కానీ వాటి వల్ల చెడు జరుగుతుంది అనేది మాత్రం కాదు. కాబట్టి ఏంటి, మన సృష్టిలో జరిగేటువంటి ప్రతి ఏ ప్రభావం మనకి కనిపిస్తున్నప్పటికీ, లేదా ఎటువంటి కొత్త విషయాలు కొత్తవి చోటు చేసుకున్నప్పటికి కూడా ఏంటి, వాటన్నిటి వల్ల ఏంటంటే పరిణామంలో అనేటువంటిది ఏమవుతుంది, మరింత కొంచెం ప్రభావవంతమైన పరిణామానికి అవి దారితీస్తాయి. అలాగే హ్యాలీ కామెట్ కనిపించడం ఒక అపూర్వ పరిణామానికి దారి తీసేదిగా పరిగణించారు. అంటే ఇక్కడ ఏంటి జరుగుతున్నప్పుడు ఇది వచ్చినప్పుడు మనకు 1910లో వచ్చినటువంటి హ్యాలీ కామెట్ అనేటువంటిది కూడా ఏంటది, అపూర్వమైనటువంటిది. అంటే ఏంటంటే అంత ముందు జరగనటువంటి పరిణామానికి ఇది నేపథ్యం అవుతుంది, ఇది కారణం అవుతుంది అనేటువంటి దృక్పథంతోటే యోగ సాధకులందరూ చూడటం జరిగింది. కాబట్టే హ్యాలీ తోకచుక్క ప్రభావాన్ని కేవలం ఒక గ్రహాన్ని అర్థం చేసుకున్న రీతిలో కాక ప్రత్యేక దృక్పథంతోనే నిర్వచించుకోవాలి. సో ఇక్కడ నేను చెప్తుంది ఏంటి ఇంతకీ, కాబట్టి ఈ హ్యాలీ తోకచుక్క ఏదో ఒక శని గ్రహమో, ఒక సూర్యగ్రహమో, లేకపోతే ఇంకొక బుధ గ్రహమో, ఒక గురు గ్రహమో, ఇట్లాగూ వాటిని మనం వాటిని అర్థం చేసుకునే తీరు కానీ, లేదా వాటిని అవలోకించిన తీరు కానీ, వాటి ప్రభావాల గురించి మనం బేరీ చేసుకునే తత్వం కానీ, అటువంటి విధం కాకుండా ఏంటంటే హ్యాలీ తోకచుక్క అంటే వీటన్నిటికి విభిన్నంగా మనం ఆ హ్యాలీ తోకచుక్కని గురించి తెలుసుకుంటాం కానీ, అది జరిగినటువంటి అప్పుడు ఉన్నటువంటి ఒక శాస్త్రీయ పరమైనటువంటి దృక్పథాలు ఎలా ఉన్నాయి, అదేవిధంగా ఒక యౌగిక పరమైనటువంటి ఒక తాత్విక పరమైనటువంటి దృక్పథాలు ఎలా ఉన్నాయి, అదేవిధంగా వాటిని ఒక అస్ట్రలాజికల్ గాను ఉన్నటువంటి దానికి ఇంపార్టెన్స్ ఏంటి, ఇటువంటి విషయాలన్నిటి గురించి కూడా మనం చూడాల్సిన అవసరం ఎంతో ఉంది మనకి. ఆ నిర్వచనానికి యౌగిక సాక్ష్యం మాస్టర్ C.V.V. సో కాబట్టి ఏంటి, మనం ముఖ్యంగా మనం ఎప్పుడు చూస్తున్నాం, మనం అనుసరిస్తున్నటువంటి మార్గం మాస్టర్ C.V.V. యోగం మార్గం కాబట్టి, సో ఈ యోగం పైన లేదా ఈ యోగాన్ని ఆవిష్కరించినట్టు మాస్టర్ C.V.V. గారి మీద ఈ హ్యాలీ కామెట్ యొక్క ప్రయోజనాలు ప్రభావాలు ఎలా ఉన్నాయి, దానివల్ల యోగానికి జరిగినట్టు ప్రయోజనం ఏంటి అనేటువంటి విషయాల గురించి మనం మాట్లాడుకోవాల్సిన అవసరం ఎంతో ఉంది మనకి. అధిభౌతిక స్థాయిలో వివేచించినప్పుడు, అంటే భౌతికంగా కాకుండా, ప్రాపంచికంగా కాకుండా, ఇహలోక పరంగా కాకుండా, ఇక్కడ ఉన్నటువంటి ప్రభావాలు, ఇక్కడ వాటిపైన పడినటువంటి ప్రభావాల గురించి కాకుండా, అధిభౌతిక స్థాయిలో వివేచించినప్పుడు నిత్యం జరిగే ఖగోళ పరిణామంలో గ్రహ మండలాల్లోని ప్రాణాంతక సూక్ష్మ పదార్థాలను తొలగించగల సమర్థత కలిగే హ్యాలీ వంటి తోకచుక్కలని స్పిరిచువలిస్ట్ లో నమ్మకం. సో ఇక్కడ ఏంటని జరుగుతుంది మనకి, ఖగోళ పరిణామంలో, అంటే ఖగోళంలో జరుగుతున్న పరిణామాలు ఏమవుతుంది, కొన్ని మనం అనుకున్నాం కదా, మనం మీటియర్ షవర్స్ అనుకున్నాం. సో అట్లా ఏమవుతుందంటే వాటికి అక్కడి నుంచి బయటికి వచ్చేటువంటి సూక్ష్మ పదార్థాల వల్ల ఏమవుతుంది, కొన్ని ప్రాణాలు తీసేటువంటి స్థితి కూడా ఆ సూక్ష్మ పదార్థాలకు ఉంటుంది. సో కాబట్టి ఏంటంటే అటువంటి ప్రాణాంతక సూక్ష్మ పదార్థాలని తీసేసి, అంటే ఆ గ్రహ మండలాల దగ్గర నిలదొక్కున్నటువంటి లేదా బయటకు వెళ్ళినటువంటి వాటిని తీసేసి ఆ తోకచుక్కలు అనేటువంటి వాటిలో ఉన్నటువంటి ఆ ప్రాణాంతకమైనటువంటి ఏ అంశం ఉంటుందో వాటిని తొలగించగలటువంటి శక్తి ఈ తోకచుక్కలకు ఉంది అని చెప్పి ఏమనుకుంటున్నారు మన ఆధ్యాత్మికులందరూ అనుకుంటుంటారు. అంటే తత్వవేత్తలు కానీ, ఆధ్యాత్మికులు కానీ, స్పిరిచువలిస్టులు, మహాత్ములు, మహర్షులు, వీరందరి నమ్మకాలు వాటికి. అయితే ఈ తోకచుక్కలు గ్రహాల నుండి సేకరించిన అనవసర సంపదను ఏమనుకుంటాం మనం అనుకున్నాం చూసారా, ఇప్పుడు ఈ ప్రాణాంతకమైనటువంటి కొన్ని పదార్థాలు, అంశాలైనటువంటి చూసారా, అనవసర సంపదను భూమిపైకి చేర్చడం కాక గ్రహ మండలాల ఆవలి తీరానికి, అంటే ప్లెంటీ ఆఫ్ ప్రాణ లెవెల్స్ చేరుస్తాయన్నది వారి విశ్వాసం. ఇప్పుడు ఇక్కడ వారి విశ్వాసం అంటే నేను ఏదైతే నాకున్నటువంటి విజన్ ప్రకారం కానీ, నాకున్నటువంటి దృక్పథం కానీ, నాకున్నటువంటి ఒక పాజిటివ్నెస్ వల్ల కానీ, నేను ఏంటంటే ఇక్కడ చెప్పడం ఏంటంటే వారి విశ్వాసం చెప్పాను కానీ, వాళ్ళతో పాటు ఏంటంటే వాటికన్నిటి కూడా వారు చెప్పిన దానికంటే కూడా ఇది నా దృక్పథం అనండి, లేకపోతే నా ఆలోచన తీరు అనండి. దానివల్ల నేను అనుకున్నది ఏంటంటే, ఇవన్నీ మన మాస్టర్ గారు చెప్పిన ఒక ప్లెంటీ ఆఫ్ ప్రాణ లెవెల్స్ అనేటువంటిది విశ్వంలో ఉన్నప్పుడు, ఆ ప్రాణ మండలాలు ఉన్నప్పుడు ఏమవుతుందంటే
ఈ తోక చుక్కలు ఏమవుతుంది గ్రహాల చుట్టూతా తిరుగుతూ ఉండటం వల్ల గ్రహ గ్రహ మండలాలను చేరుకుంటూ ఉండటం వల్ల వాటిలో నుంచి సేకరించిన అంశాలను ఏం చేస్తుంది తీసుకెళ్ళి ఎక్కడైతే గనక ఆ ప్లెంటీ ఆఫ్ ప్రాణాల వ్యవస్థలో జరిగేది ఏంటంటే అక్కడ ప్రాణాంతకము అనేటువంటి సబ్స్టెన్స్ ఉండదు అక్కడ. అక్కడ ఉన్నంత ప్రాణమే తప్ప ఉండదు కాదు. కాబట్టి ఏంటంటే ఇటువంటి ఇదంతా కూడా ఏమంటే ఇటువంటి వెళ్ళినటువంటి ఈ ప్రాణాంతకమైన అంశాలు కూడా అక్కడికి వెళ్ళిన తర్వాత ఏమవుతుంది వాటికి ప్రాణభూయిష్టమైనటువంటి అంటే ప్రాణం నెలకొన్నటువంటి అంశాల కింద మారిపోతాయి. కాబట్టి ఏంటంటే వీళ్ళు తీసుకెళ్ళి అక్కడ తీసుకెళ్ళి వేయటం అనమాట. సో అక్కడ ఆ ప్యూరిటీ అనేటువంటిది అక్కడ ఉంటుంది కాబట్టి ఇందులో ఉన్నట్టు ఇంప్యూరిటీస్ అనేది ఏదైనా ఉంటే గనక అంటే మనం నిజంగా చెప్పాలంటే అక్కడికి వచ్చేటప్పుడు మన దృష్టితోటి మనం రాసినప్పుడు అక్కడికి వెళ్ళిన తర్వాత ప్రతిదీ ప్యూర్ అవటమే. ఎందుకంటే దట్ ఈస్ ద ప్యూర్ ప్లేన్ కాబట్టి అక్కడ. ఆ ప్రాణాల వ్యవస్థలో ఉన్నటువంటిది ఎందుకంటే అక్కడ ప్రాణంకి వెళ్ళేటప్పటికి ఏంటి ఇవన్నీ మారిపోయి తిరిగి అక్కడి నుంచి అదంతా కూడా ఒక ప్రాణ సంపద కిందే తయారవుతుంది. ఇక్కడ ప్లెంటీ ఆఫ్ ప్రాణాలు ఇవ్వాలంటే నశ్వర విశ్వ చైతన్య స్థితి అంటే నశ్వరము అంటే నశించేటటువంటిది కాదు. అంటే నశించేటట్టు తత్వం లేనటువంటి ఒక చైతన్య స్థితి ఏదైతే ఉందో దాన్నే మనం ప్రాణాలు లెవెల్ ప్లెంటీ ఆఫ్ ప్రాణాలు లెవెల్ అంటున్నాం. అక్కడి నుంచి అంత జనరేషన్ తప్ప డీజనరేషన్ అనేది ఉండదు. రీజనరేషన్ ఉంటుంది తప్ప డీజనరేషన్ అనేది ఉండదు అక్కడ. అరూప స్థితే కానీ రూపానికి ప్రాణం పోయే స్థితి అది. నిజానికి ఏంటి ఆ ప్రాణ లెవెల్స్ అనేటువంటివి ప్లెంటీ ఆఫ్ ప్రాణ లెవెల్స్ అనేటువంటి ఆ మండలం అనేది ఏంటి ఆ ప్రాంగణం అనేటువంటిది దానికంటూ ఒక రూపం లేదు. కానీ ఆ ఎక్కడైతే రూపం లేదో ఆ రూపం నుంచే ఇంకో రూపం ఏర్పడటానికి కావాల్సినటువంటి ప్రాణశక్తి అనేటువంటిది అక్కడ ఉంటుంది. కాబట్టి ఆ ప్లెంటీ ఆఫ్ ప్రాంగణాన్ని మనం దృశ్యంగా చూసి ఇదే ఈ ప్రాంగణమే ప్లెంటీ ఆఫ్ ప్రాణ అని మనం చెప్పడానికి లేదు. రూపంగా చూసి దృశ్యంగా చూసి చెప్పడానికి కాదు కానీ మనం చేయాల్సింది ఏంటంటే మనం అక్కడికి అది మనకు అనుభూతికి అందుతుంది, మన అనుభవానికి అందుతుంది. ఆ అనుభవానికి అనిపినప్పుడు ఇదే కదా ప్రాణమండలం ప్రాణ ప్రాంగణం అనేటువంటి ఆ ఒక ఒక దాన్ని ఏమంటాం ఆ టచ్ ఆ ప్లెంటీ ఆఫ్ ప్రాణ లెవెల్స్ రీచ్ అనే టచ్ అనేటువంటిది ఉంటుంది చూసారా ఆ టచ్ అనేది మనకి అంది వస్తుంది అనమాట. మనకి ప్లెంటీ ఆఫ్ ప్రాంగణం అంతా శుద్ధత్వానికి శుద్ధ చైతన్యానికి నెలవు కాబట్టి అక్కడికి చేరిన అనవసర సంపద శుద్ధ సంపదగా పరిణమిస్తుంది. సో కాబట్టి అయితే ఏదైతే గ్రహ మండలాల్లో అది అనవసరం అనుకున్నామో ఏదైతే డస్ట్ అనుకున్నామో కాస్మిక్ డస్ట్ అనుకున్నామో ఆ కాస్మిక్ డస్ట్ అనేటువంటిది ప్రాణాంతకమైనటువంటి ఆ సంపద అంతా కూడా ఏమవుతోంది ఆ ప్లెంటీ ఆఫ్ ప్రాణ అనేటువంటిది అంటే ఒక ప్యూరిటీ లెవెల్ లేదా అక్కడ ఉన్నటువంటి ప్యూర్ కాన్షియస్నెస్ కాబట్టి అక్కడికి వెళ్ళేటప్పుడు అవుతుందంటే ఈ డస్ట్ పార్టికల్స్ అన్ని కూడా ఏమవుతుందంటే వాటి కూడా ఒక జీవ పదార్థాలకు ఉందా ఒక జీవానికిను ఒక ప్రాణానికి కావాల్సినటువంటి అంశాల కింద మారిపోతాయి అవన్నీ అలా పరిణమిస్తాయి అవి. దీన్నే మనం ప్రాణం తిరిగి రావటంగా నిర్జీవం జీవం కావటంగా చెప్పుకుంటాం. సో దాని అంటే కాబట్టి అంటే ఎప్పుడైతే ఆ ఆ ఇవన్నీ ప్రాణాంతకాలు అనుకున్నవన్నీ కూడా తిరిగి ప్రాణం సంతరించుకున్నాయంటే అర్థం ఏంటి అప్పుడు ఏంటంటే మనం అక్కడికి వెళ్ళేది వాటిని ఏమంటున్నాం ప్లెంటీ ఆఫ్ ప్రాణాలు అందుకని అవి ప్రాణం తిరిగి రావటం జీవం కావటంగా చెప్పుకుంటాం. దీనికి నేను ఇంత పెద్ద స్టేట్మెంట్ ఇవ్వడానికి కారణం ఏంటంటే ముఖ్యంగా మనకి మాస్టర్ సివి గారు చేసినటువంటి ప్రయోగాల్లో యోగ ప్రయోగాల్లో అనేక మందికి ఇట్లా ప్రాణాన్ని తిరిగి తెప్పించడం లేదా ఆ ప్లెంటీ ఆఫ్ ప్రాణ లెవెల్స్ ని అండ్ వివిధ సందర్భాల్లో మన దేహంలోకి తీసుకురావడం అనేటువంటి జరిగినప్పటికీ కూడా మనకు ముఖ్యంగా ఇక్కడ మన జరుగుతున్న ట్రీట్మెంట్స్ కానీ మన యోగాలయాలో జరిగే ట్రీట్మెంట్స్ కానీ మన మాస్టర్ శారవర్ గారు ఇచ్చిన ట్రీట్మెంట్స్ కానీ లేకపోతే నేను ఇస్తున్న ట్రీట్మెంట్స్ లో కానీ వీటంటే ఆ ప్రాణ అంశ అనేటువంటిదే మనలో తీసుకొచ్చే రెక్టిఫికేషన్ ఆ ప్రాణ ట్రీట్ అనేటువంటిది మనం ఎలా పేర్లు చెప్పుకుంటుంటామో ఆ ఆ ప్రాణ ట్రీట్ అనేటువంటిది జరగటం అంటే ఆరోగ్యంగా అవడానికి కారణం అవుతుందంటే అక్కడ ప్లెంటీ ఆఫ్ ప్రాణ లెవెల్స్ లో ఉన్నటువంటి ఆ ప్రాణ చైతన్యం అనేటువంటిది అది దాని అంశ అనేటువంటిది తిరిగి ఇక్కడ ప్రవేశించడం వల్ల అనారోగ్యాన్ని అది పోగొడుతుంది. పోగొట్టి అక్కడ ఏమవుతుంది మనకి ఆరోగ్యంగా మళ్ళీ తిరిగి తయారవుతున్నాం. కేవలం ఆరోగ్యంగా తయారవటమే కాకుండా ఎప్పుడైనా ఒక యోగ సాధకులు అనేటువంటి వారు ఏదైనా కొంచెం అనారోగ్యం పాలయ్యి తిరిగి ఆరోగ్యాన్ని పుంజుకున్నప్పుడు జరిగేటువంటిది అంటే మరింత ఆరోగ్యకరమైనటువంటి పరిణామమే జరుగుతుంది తప్ప దానివల్ల ఆ నీరసమనో లేకపోతే ఇంకోటైనా అది కంటిన్యూ కాదు లైఫ్ లో. కాబట్టి మనకి ఏంటంటే ఎప్పుడైనా కూడా ఎప్పుడో 5 సంవత్సరాలుగా 6 సంవత్సరాలుగా ఏదైనా ఒక చిన్న
అనారోగ్యం అయినా కూడా వాటి గురించి మనం పెద్ద వరి అవసరం లేదు. దానివల్ల ఏమవుతుందంటే మనలో ఉన్నటువంటి కొన్ని అనవసరమైనటువంటి పదార్థాలు అనేటువంటివి, లేకపోతే అనవసరమైనటువంటి ఆహ్, ఒక జీవం పరిణమించడానికి కావాల్సినట్టు ఏవైతే ఉంటాయో, లేదా కణాలు గాని, ఇంకోటి గాని, అవన్నీ పోవటానికి ఏమవుతుందంటే, ఈ అనారోగ్యం అనేటువంటిది కారణమవుతూ ఉంటుంది. దాన్ని గనక మనం సరిగ్గా గనక మనం ఒక పాజిటివ్‌గా దానికి స్పందించగలిగితే, దానివల్ల ఏమవుతుందంటే, ఆ తర్వాత ఇంకొంత మనం ఒక వైటల్ ఫోర్స్ తోటి లైఫ్‌ని కొనసాగించడం, యోగ సాధన కొనసాగించడం అనేటువంటిది సాధ్యం అవుతుందనమాట. కాబట్టి ఎందుకనేంటంటే ఎప్పుడైనా ఒక చిన్న చిన్న అనారోగ్యాలు వచ్చినంత మాత్రాన ఏం బాధపడిపోవటం గానీ, దాని గురించి నెగెటివ్‌గా స్పందించడం గానీ, అనవసరంగా ఉన్నటువంటి ఒక మెడికేషన్‌కి వెళ్ళటం గానీ కాకుండా, కొంత సహనంగాను, ఓర్పుగాను ఉండగలిగితే గనక ఏమవుతుంది, అప్పుడు మనకి మన సాధన ద్వారానే మనకు కావాల్సినటువంటి ఆ ప్లెంటీ ఆఫ్ పరిణాల అవస్థ నుంచి మాస్టర్స్ అడ్జస్ట్‌మెంట్స్ ద్వారా మనకి మన దేహంలో చేరుకుని, అక్కడ కావాల్సినటువంటి ట్రీట్‌మెంట్ ప్రాణ అనేటువంటిది జరుగుతుంది. జరిగిన తర్వాత మనందరం ఏమవుతుంది, మరింత ఆరోగ్యకరమైనటువంటి జీవితాన్ని మనం కొనసాగించడానికి అవకాశం ఉంటుంది. ఇలా హాలీక్ అనేటువంటి తోకచుక్కలు విశ్వ పరిణామంలో నిర్జీవాలవుతున్న వాటిని జీవమయం చేస్తూ స్పిరిచువల్ ఫోర్స్ సెంటర్స్‌గా తమ అస్తిత్వాన్ని నిలబెట్టుకుంటున్నాయి. కాబట్టి ఏంటంటే మామూలు ప్రపంచం భావించినట్టు లేదా పరిగణించినట్టుగా ఈ తోకచుక్కల్ని మనం గూడా చూడకుండా వాటి వల్ల ఏంటంటే ఏమవుతుందంటే మనకి ఆ ప్లెంటీ ఆఫ్ ప్రాణాలలోకెళ్ళి చేసిన తర్వాత ఈ తోకలన్నీ కూడా ఏమవుతుంది మనకి ఒక స్పిరిచువల్ ఫోర్స్ సెంటర్స్‌గా మనం చెప్పుకున్నాం గదా! ఈ ప్రాణ సెంటర్స్ కింద అన్నమాట. ఆ ప్రాణిక్ ఫోర్స్ అనేటువంటి దానికి ఇవన్నీ నెలవలవుతూ ఉంటాయన్నమాట. స్పిరిచువల్ ఫోర్స్ సెంటర్స్ అన్న వెంటనే యౌగిక జీవనమే కళ్ళ ముందు మెదులుతుంది అది. సో, కాబట్టి ఏంటి ఇక్కడ నేను ఈ స్పిరిచువల్ ఫోర్స్ సెంటర్స్ అనేటువంటి పదాన్ని నేనే ఉపయోగించాను. నేను ఎందుకు ఉపయోగించానంటే, ఇది మరి మాస్టర్ గారి లిటరేచర్‌లో ఉందా, మామూలు లిటరేచర్‌లో ఉందో నాకు తెలీదు గానీ, నేను నా అవగాహనతోటి నేను పెట్టుకున్న చి కాయిన్ చేసుకున్న వర్డ్ ఇది. స్పిరిచువల్ ఫోర్స్ సెంటర్ అంటే ఏదైతే ఆ ప్లెంటీ ఆఫ్ ప్రాణ లెవెల్స్ ఉంటాయో, అక్కడ వాటికెళ్ళింది అక్కడ చేరినటువంటి ఏదైనా ఖగోళంగా పరంగా మనకి అక్కడి నుంచి అందుకున్నటువంటి శక్తులతోటి ఈ ఖగోళ మండలాలు ఎలాగో వాటిని స్పందిస్తున్నాయి కాబట్టి, వాటినన్నిటిని నేనేమనుకుంటున్నానంటే అవన్నీ స్పిరిచువల్ ఫోర్స్ సెంటర్స్ కింద నేను పరిగణిస్తుంటానన్నమాట వాటిని. స్పిరిచువల్ ఫోర్స్ సెంటర్స్ అన్న వెంటనే యౌగిక జీవనమే కళ్ళ ముందు మెదులుతుంది. సో, కాబట్టేంటి ముఖ్యంగా సూక్ష్మ శరీరమైన యాస్ట్రల్ బాడీ ఆకాశతత్వమైన ఈథరిక్ సబ్‌స్టెన్స్ గుండా తీవ్ర రాపిడితో ముందుకు వెళ్ళేటప్పుడు తోకచుక్కలు కనిపిస్తుంటాయి. సో, ఇక్కడేంటి ముఖ్యంగా మనకి ఈ హాలీ కామెట్ అనేటువంటిది మామూలుగా మన కళ్ళకి కనిపించింది. లేదా అందరికి కనిపించింది. ఆహ్, ఒక కాబట్టి దాని గురించినటువంటి ఒక పరిశోధనలు, పరిశీలనలు వాటి గురించి చేయడానికి, విశ్లేషణ చేయడానికి అవకాశం ఉంటుంది. కానీ ఇంకా మనం చెప్పుకున్నప్పుడు, మన ఈ దేహం అనేటువంటిది, ఈ స్థూల దేహం అనేటువంటిది సూక్ష్మ శరీరమైనటువంటి యాస్ట్రల్ బాడీ కింద ఆ సూక్ష్మ శరీరం కింద అయినప్పుడు ఏమవుతుందంటే, అది ఆకాశ తత్వము అంటే ఖగోళ తత్వము లేదా శూన్యతత్వం. ఆ ఆకాశ తత్వంలోకి ఎంటర్ అయ్యి ఈథరిక్ సబ్‌స్టెన్స్ అక్కడ ఆకాశ తత్వంలో ఉండేదేంటి? అంతా ఈథరే ఉంటుంది. మీకదే చెప్తాను గదా! ఎప్పుడు చెప్పేది. మనకి ఈ ఈ ఈ భూమ్యాకాశన శక్తికి అతీతంగా అంటే ఆ పైన ఉండేటువంటిదంతా ఈథరు. అంటే ఖగోళ మండలాల మధ్య ప్రతి మండలానికి మధ్య ఉన్నదంతా ఈథర్ కాబట్టి. సో, ఆ ఈథరిక్ సబ్‌స్టెన్స్ అనేటువంటి పదం ఎందుకు చెప్పానంటే ఇక్కడ మనకి ఒక అర్థం అవ్వడం కోసం చేసుకున్నటువంటిది. సో, కాబట్టంటే ఎప్పుడైతే యాస్ట్రల్ బాడీ అంటే సూక్ష్మ శరీరం మనలో ఉన్నటువంటి సూక్ష్మ శరీరం అయినటువంటి ఆత్మ శరీరం అనేటువంటిది, ఆత్మ అనేటువంటిది మళ్ళీ ఈ శరీరం అనే పదం కూడా మనకు అవసరం లేదు. కానీ ఎందుకంటే ఇక్కడ ఈ శరీరం అని గాని, లేకపోతే బాడీ అని గాని, సబ్‌స్టెన్స్ అని గాని ఇవన్నీ చెప్తున్నాయంటే మనకు అర్థం కావడం కోసం చెప్తున్నాయి తప్ప, ఇవన్నీ వేటికి రూపానికి బాడీ అన్నా, శరీరం అన్నా, సబ్‌స్టెన్స్ అన్నా మనకి రూపం మనకు ఎదురుకొస్తుంది. కాబట్టి రూపానితో సంబంధం లేదు. కానీ ఇది మన అవగాహన కోసం మనం చెప్పుకున్న పదాలు. కాబట్టేంటి, మనలో సూక్ష్మంగా ఉన్నటువంటి ఆత్మ అనేటువంటిది, ఆత్మ చైతన్యం అనేటువంటిది, ఈ ఆకాశక తత్వం గుండా ప్రయాణించినప్పుడు అదేమవుతుంది ఈథర్‌లో కూడా అది ప్రయాణించి అప్పుడు ఏర్పడ్డటువంటి ఒకలాంటి రాపిడి అంటే ఇక్కడేంటంటే దీన్ని ఫోర్స్ అని అనుకోవాలి మనం ఇక్కడ. అంతేగాని రాపిడి అన్నట్టు మామూలుగా మనం అనుకున్నట్టు ఇట్స్ నాట్ ఇంకోటి ఏదో కాదు. సో, ఆ ఫోర్స్ తోటి ముందుకెళ్ళేటప్పుడు ఏమవుతుందంటే, అప్పుడు గూడా మనకేంటి మామూలు నేత్రాలకి లేతే మామూలుగా మనకు కనిపించినటువంటి
అనేక ఖగోళ వింతల్ని మనం ఇక్కడ తోకచుక్కలని చెప్పాను. ఇక్కడ హ్యారీ గురించి చెప్పుకుంటున్నాం కాబట్టి తోకచుక్క అనేటువంటిది చెప్పాను. అక్కడికి ఎప్పుడెప్పుడు జరిగినప్పుడంటే మనకి మామూలుగా కనిపిస్తున్నటువంటి అనేక రకాలైనటువంటి ఖగోళ సంపదలు అంటే ఇక్కడేంటే అవి గ్రహాలు కావచ్చు, నక్షత్రాలు కావచ్చు, తోకచుక్కలు కావచ్చు, పాలపుంతలు కావచ్చు, ఇటువంటి అనేక ఉంటాయన్నమాట. అవన్నీ కూడా మనం ఏం చేయగలుగుతాం మనం మన యాస్ట్రల్ బాడీ ఆత్మతత్వం, ఆత్మ అనేటువంటిది సూక్ష్మ శరీరం అనేటువంటిది ఏమవుతుంది ఆ ఈథర్ తోటి వెళ్ళినప్పుడు ఏమవుతుందంటే అక్కడ జరిగే ఆ ఫోర్స్ తోటి ఏమవుతుంది వాటన్నిటిని కూడా చూడగలుగుతుంది. చూడగలగటం అంటే మళ్ళీ తిరిగి మళ్ళీ కళ్ళతోటి చూస్తుందని కాదు చెప్పేది మనకి. అవి దర్శనీయమవుతాయి. ఆ దర్శనం అనేది ఎలా అవుతుంది? అది మనకి కేవలం మనం అనుభూతి రూపంలోనూ, అనుభవ రూపంలోనూ మనకి అందుతుందే గాని, మనం అక్కడ చూసామని చెప్పి కళ్ళతోటి చూసామని చెప్పడానికి వీల్లేదు. సో, యోగ సాధనా స్థితులలో ఇటువంటి దృశ్యాలను చూడగలం. సరే కాబట్టి ఎప్పుడు తెలుస్తుంది? మనం సాధనలో ఉన్నప్పుడు, సాధనలో మనం ఒక ఒక ప్యూర్ స్టేట్‌లో ఉన్నప్పుడు లేదా గనక ఈ భౌతికం కానటువంటి యాస్ట్రల్ అండ్ ఈథర్ బాడీస్ తోటి మన ప్రయాణం సాగుతున్నప్పుడు ఏమవుతుంది? ఇటువంటివన్నీ మనకు కనిపిస్తూ ఉంటాయి. ఇలా యోగానుభవాలను క్రోధి చేసుకోవటానికి స్త్రీ, పురుష భేదం లేదు. సో, కాబట్టి మనం సాధకులం అంటే సాధకులం అంతవరకే. అంతేగాని నేను స్త్రీ సాధకురాలిని లేదా నేను పురుష సాధకురాలిని కాబట్టి మేము స్త్రీలందరం ఒక గుంపుగా ఉంటాము. పురుషులందరం ఒక గుంపుగా ఉంటాము. మీరక్కడ కూర్చోవాలి, మేమిక్కడ కూర్చోవాలి. ఇవన్నీ ఏంటంటే ఇంకా మనలో ఉన్నటువంటి ఒక భౌతిక పరమైనటువంటి మనం ఎదగని స్థితికి ఇవన్నీ నిదర్శనాలు తప్ప ఇంకేం కాదు. కాబట్టంటే మనం ఒకసారి ఒక యోగ సాధనలో ఉన్నామంటే అందరం ఇక్కడ ఈక్వలే. ప్రతి ఒక్కళ్ళు ఈక్వలే. ఇక్కడ స్త్రీ, పురుష దేర్ ఈస్ నో జెండర్ డిఫరెన్స్. దేర్ ఈస్ నో ఏజ్ డిఫరెన్స్. దేర్ ఈస్ నో సీనియారిటీ అండ్ జూనియారిటీస్ ఇక్కడ. అదే సుపీరియర్, ఇన్ఫీరియర్ కాంప్లెక్సెస్ ఏమి లేనటువంటి వాడే యోగ సాధకుడు తప్ప, ఇందులో ఏ ఒక్కదానికి కూడా మనం పట్టుకొని వేలాడుతున్నాం అంటే మనం యోగ సిన్సియర్‌గా నిజమైనటువంటి యోగ సాధకుల కింద కాదు. అంటే మనలో ఇంకా పరిణామం జరగాల్సిన అవసరం ఎంతో ఉందని చెప్పి అర్థం. అంటే స్త్రీత్వం, పురుషత్వం అటు ఆడవారికైనా, ఇటు మగవారికైనా సమానమే. అంతే గదా! కాబట్టేంటి మనం మామూలుగా ఏదో మనకు చెప్పినట్టు ఒక పురాణ వాంగ్మయం ప్రకారం దాని ప్రకారం సాహిత్య ప్రకారం ఏంటంటే అర్ధనారీశ్వర తత్వం అని ఒక మాట అనేస్తాం. అదేదో శివుడు, పార్వతి అని చెప్పుకుంటాం. కాదు. స్త్రీలో పురుషుడి అంశాలు, పురుషుల్లో స్త్రీ అంశాలు ఉంటాయి కాబట్టి ఏంటంటే ఒకరిని ఒకరు అర్థం చేసుకుంటాం అనేటువంటిది సాధ్యం అవుతూ ఉంటుంది. ముఖ్యంగా మనం మామూలుగా చెప్పుకున్నప్పుడు ఏమంటాం భార్యాభర్తలు ఇద్దరిలో ఒక అనుకూలమైనటువంటి దాంపత్యం లేదు అన్నప్పుడు ఏమంటే ఒకరిని రెండవ సరిగ్గా అర్థం చేసుకోలేకపోయినప్పుడు ఈ అర్ధనారీశ్వర తత్వం అనే దానికి అర్థం లేకుండా పోతుంది గానీ, ఇద్దరి మధ్య ఎప్పుడైతే ఒక మంచి అవగాహన అనేది ఉంటుందో అది అర్ధనారీశ్వర తత్వం అంటే అక్కడ ఏర్పడుతుంది. కాబట్టే ఏంటంటే మామూలుగా చెప్పిందంటే భార్యాభర్తలను కూర్చొని ఇద్దరిని కలిసి సాధన చేయమంటానికి ఏంటంటే ఈ ఈ అర్థం చేసుకుంటం అనేటువంటిది సులభంగా సాధ్యమవుతుంది అంతే తప్ప గాని ఇద్దరు చేసుకున్నంత మాత్రాన యోగ పరిణితి సాధ్యమవుతుందని చెప్పడానికి చెప్పినటువంటి విషయం కాదది. అంటే కేవలం ఒక భౌతిక జీవితంలో ఉన్నప్పుడు కేవలం ఒక దేహపరంగా మనం స్త్రీ పురుషులు అనుకున్నప్పుడు అవగాహనగానే అర్థం చేసుకుంటాం అనేటువంటి దానికి ఆహ్, ఇట్స్ ఎ టైమ్ టేకింగ్ ప్రాసెస్. అదే గనక యోగ సాధనలో ఉన్నప్పుడైతే దట్ ఈస్ పాసిబుల్ వితిన్ ఏ షార్ట్ టైమ్ అనమాట అది. అది చెప్పడం కోసం. అంతేగాని లేదు ఇద్దరు చేసుకోవట్లేదు కాబట్టి మనం ఏమైనా కారణమో, మన యోగానికి అనర్హమేమో, లేకపోతే మనకి రేపు మోక్షం సిద్ధించదో, లేకపోతే మనం మాస్టర్ గారి ప్లేన్స్ మనం చేరుకోమేమో అటువంటి ఆలోచనలు గాని అవన్నీ మనకు అనవసరం. సో, కేవలం ఏంటంటే ఒక జెండర్‌ని రెండో జెండర్ మనకున్నటువంటి ఒక అపోజిట్ జెండర్ మనం అర్థం చేసుకుంటానికి కావాల్సినటువంటి దానికి ఏర్పడటానికి ఏంటంటే యోగ సాధన అనేది మరింత ఉపకరిస్తుందే తప్ప ఇంకో విధంగా కాదది. ఇద్దరిలోనూ ఇరు తత్వాలు ఉండవలసిందే. కాబట్టంటే అటు స్త్రీలోనైనా, పురుషుల్లో ఏంటి స్త్రీలో కొంత పురుషతత్వం ఉండాలి. పురుషుల్లో కొంత స్త్రీతత్వం ఉండాలి. అందుకే అప్పుడే ఏమవుతుందంటే ఒక మానవ ప్రవృత్తి అనేటువంటిది సరిగ్గా స్పందిస్తుంది. అది ఇక్కడ చెప్పవలసిందంటే. ఎందుకు పురుషుల్లో స్త్రీతత్వం ఉండాలి? స్త్రీలో ఎందుకు అది ఉండాలనుకున్నప్పుడు ఏంటంటే ప్రకృతి తత్వం, మానవపరమైనటు ప్రకృతి తత్వం, మానవపరమైనటువంటి ప్రవృత్తి అనేటువంటిది సరిగ్గా అది సమపాలలో గనక స్పందించడానికి అవకాశం ఏర్పడేదేంటంటే దీనివల్ల. అందుకే యౌగికంగా సాంసారిక జీవనాన్ని అర్ధనారీశ్వరత్వంగా అంటే సమసంపదగా చెప్పుకోవాలది. అంటే ఇక్కడేంటి ఏదో ఎక్కువ, తక్కువ అన్న అర్థం కాకుండా సాంసారిక జీవితంలో సమసంపద రెండిట్లో ఇద్దరికీ ఈక్వల్ పార్ట్నర్‌షిప్ ఉంటుంది. ఆ సంసారం అనేటువంటిది కుటుంబ జీవనం అనేటువంటిది అది సమసంపద. అంటే ఏ ఒక్కరి సొంతం కాదు. ఇందులో ఎవరిది ఎక్కువ, తక్కువ అనేటువంటిది లేదు.
ఖగోళ ప్రజ్ఞతో చూసినప్పుడు కౌటుంబికంగా స్త్రీ పురుషులమైన మనం సౌర కుటుంబ ప్రతినిధులమే. సో, కాబట్టి ఏమవుతుంది మనం మామూలుగా ఒక కుటుంబ జీవితం, ఆ కుటుంబ జీవితంలో స్త్రీ పురుషులు అనేటువంటి దాన్ని కన వరకు మనం పరిమితమైన చూసినప్పుడు ఏమవుతుందంటే, మనకేమనిపిస్తుంది ఇక్కడ నుండి మన ఇక్కడ జరిగేటటువంటి ప్రతి స్పందన లేదా గనక జీవితం సాగించడం అనేటువంటిది ఏమవుతుందంటే, ఆ సౌర కుటుంబమైనటువంటి ఆ గ్రహ మండలాల యొక్క ప్రభావంతోటే, ఆ ఖగోళ ప్రజ్ఞతోటే సాగుతూ ఉంటుంది. దానివల్ల ఏం చేస్తానంటే మనం ప్రతి చిన్నదానికి, అయినదానికి, కానిదానికి ఒక జాతకం చెప్పించుకుంటాం. లేకపోతే వాళ్ళు చెప్పిన దాన్ని ఇట్లా జరుగుతుందని, అట్లా జరుగుతుందని చెప్పుకొని మనం మురిసిపోవటం గానీ, లేకపోతే వాటి వల్ల ఏదైనా కొంచెం నెగెటివ్‌గా చెప్పినప్పుడేమో వాటి గురించి మనం బాధపడటం గానీ జరుగుతూ ఉంటుంది. వైయక్తికంగా సూర్యుడిని మన తల భాగంతోనూ, భూమిని పాద భాగంతోనూ పోల్చుకోవటం ఈ ప్రాతినిధ్యం వల్లనే. అది. కాబట్టి మామూలుగా ఎందుకు చెప్తారంటే, మనం ఎందుకు ఖగోళ పుణ్యంతో ఎందుకు చెప్తామంటే, మన తలభాగం అనేటువంటిది ఆ సూర్యుడికి ప్రతిబింబంగాను, అదేవిధంగా మన కాళ్ళు, మన పాదాలు అనేటువంటివి ఏమంటే భూమి ఉన్నటువంటి వాటిని, భూమిని, భూగోళాన్ని మనం దీని కింద మన పాదాలతోటి మనం పోల్చుకుంటాం. అంటే ఖగోళానికి, భూతత్వానికి మనమే అన్ని విధాల వారసులం, తాత్విక వారసులం, అధ్యాత్మం. అది ఇక్కడ చెప్తోందేంటి? అక్కడ దానికి, ఇక్కడ దానికి. అంటే అక్కడ ఖగోళ తత్వానికేమో మన తలభాగం. సో, ఇక్కడ భూగోళము, లేకపోతే అంటారు చూసారా పాతాళాలని చెప్పి. పాతాళం అంటే కింద ఉన్నదని కాదు. ఇవి రెండిటికి అటు ఖగోళ తత్వానికి, ఇటు భూతత్వానికి మనమే వారసులవుతాం. అంటే అక్కడ వాటిని మనం రిసీవ్ చేసుకోవాల్సిందే. ఇక్కడ భూతత్వాన్ని మనం రిసీవ్ చేసుకోవాల్సిందే. అట్లాగే మనం ఏంటంటే దానికి ఆ తత్వానికి మన వారసులం. అట్లాగే మన ఆత్మ కూడా అధ్యాత్మం. భౌతిక పరిధులలో చూసినప్పుడు పురుషతత్వానికి అనుగుణంగానే స్త్రీతత్వం ఒదుగుతున్నట్లు కనిపిస్తుంటుంది. ఇది ప్రాపంచికమైన అవగాహన. లేతే మన చుట్టుపక్కల ఉన్న మన తరతరాల నుంచి వచ్చినటువంటి ఆలోచన ధోరణి గాని, లేతే మనం మామూలుగా చూస్తున్నట్టు ప్రపంచంలో చూసినప్పుడు ఏంటంటే, ఏదో పురుషుడికి మనం స్త్రీ అని ఏదో అనుసరించిపోతోందని గాని, ఇవన్నీ మాట్లాడుకుంటుంటాం కదా! అదేం కాదు. అంటే పురుషతత్వానికి అనుగుణంగా పోతోంది. ఇక్కడ పురుషతత్వం అంటే ఏంటంటే, పురుషుల్లో ఉన్న తత్వాన్ని కాకుండా మనం ఇక్కడ స్త్రీ, పురుషులు, స్త్రీ అంటే ప్రకృతి, పురుషుడు అంటే పురుషతత్వం, విశ్వతత్వానికి సంబంధించిందనమాట. అయితే అధిభౌతిక స్థాయిలో స్త్రీతత్వం అంటే స్త్రీ ఆధ్యాత్మిక జీవితం అని కాదు. స్త్రీత్వ ఆధ్యాత్మిక జీవనం అని అది. ఇక్కడ ఏంటి నేను ఇక్కడ చెప్తుంది ఇక్కడ నేనేంటి ఎస్టాబ్లిష్ చేస్తున్నానంటే, మామూలుగా ఉన్నటువంటి భౌతిక నేత్రాలతోటి చూడకుండా, ఒక అధిభౌతికంగా మనం గనక చూడటం సాధ్యమవుతే, అక్కడ ఏమవుతుంది స్త్రీ జీవితాన్ని, ఆధ్యాత్మిక జీవితం, స్త్రీతత్వాన్ని అంటే ఆధ్యాత్మిక పరమైన జీవితం కాదని గాని, స్త్రీ తత్వం, స్త్రీ వేరు, స్త్రీ తత్వం వేరు. ఆ స్త్రీ తత్వంతో కూడుకున్నటువంటి ఆధ్యాత్మిక జీవితమే తప్ప స్త్రీది మామూలుగా చెప్పుకునేటటువంటి ఒక భౌతిక పరమైనటువంటి స్త్రీ తత్వాన్ని మనం అటువంటి ఆధ్యాత్మిక జీవితం కింద మనం అనుకోకూడదు మనం. ఇక్కడ స్త్రీత్వ ఆధ్యాత్మిక జీవనం అనేది లింగ భేదంతో కేవలం స్త్రీలకే చెందింది అని కాదు. సో, కాబట్టి చూసారా ఇక్కడ ఈ స్త్రీతత్వం అనేటువంటిదేంటి, అది కేవలం ఒక స్త్రీల యొక్క సొంతమే అని కాదు. అదేంటి ఒక పురుషతత్వంలో కూడా స్త్రీతత్వం ఉంటుంది. స్త్రీతత్వంలో కూడా పురుషతత్వం ఉంటుంది. అది ఒక ఒక యౌగిక పరిణామం అది. అది మనం అలా చూడటం అనేటువంటిది. అలాగే పురుషత్వ ఆధ్యాత్మిక జీవనం కూడా కేవలం పురుషుల సొంతం కాదు. సో, అట్లాగేంటి మనం ఎట్లా స్త్రీ విషయాలు చెప్పుకుంటున్నామో, పురుషుల విషయంలో కూడా అంటే పురుషుల్లో ఉన్నటువంటి పురుషత్వం అనేటువంటిది స్త్రీత్వంలోను ఉంటుంది. స్త్రీత్వం అనేటువంటి పురుషత్వంలోనూ ఉంటుంది. ఫెమినైన్ స్పిరిచువాలిటీ, మాస్కులైన్ స్పిరిచువాలిటీలు యోగిక జీవనంలో స్త్రీ పురుషులిద్దరికి సమానాంశాలే. సో, కాబట్టి ఏంటంటే ఆ స్పిరిచువాలిటీ అనేటువంటి పదంలో తీసుకున్నప్పుడు అది ఫెమినైన్ స్పిరిచువాలిటీ, ఇక్కడ మాస్కులైన్ స్పిరిచువాలిటీ అనేటువంటిది యోగ జీవనంలో 2 భాగాల కింద అనిపించినప్పటికీ చివరికి వచ్చేటప్పటికంటే స్పిరిచువాలిటీ అనేటువంటిది ఫెమినైన్ ప్లస్ మాస్కులైన్ ఈజ్ ఈక్వల్ టు యోగిక్ స్పిరిచువాలిటీ. ఆ స్పిరిచువాలిటీ అనేటువంటిది.